உத்தமன் தேவன் வහන්සේ ஸ்துதிவන්ත වෙනවා මේ දවස නිසා. நாங்க இந்த நாளுக்காக ஆண்டவருக்கு நன்றி சொல்கிறோம். මේ ළමා සේවයට ළමයි මේ ප්‍රදේශයේ ඉන්න ළමයි වෙනුවෙන් දෙවියන් වහන්සේගේ ප්‍රේමය, දෙවියන් වහන්සේගේ ආශිර්වාදය ගේන්න උන්වහන්සේ අපට දුන්නා මේ අවස්ථාව නිසා ස්තුති කරනවා. இந்த சிறு பிள்ளைகள் இந்த ஊழியத்துல இந்த பிரதேசத்துல இந்த காரியத்தை செய்வதற்கு ஆண்டவருக்கு நாங்க நன்றி சொல்கிறோம். Jesus Loves Children Ministry සහ Grow Park Church UK එක්ක සම්බන්ධ වෙලා ඉන්න පාස්ටර් ප්‍රේම් සහ මවුල වෙනුවෙන් අපි දෙවියන් වහන්සේ ස්තුතිවන්ත වෙනවා. சொல்லப்பட்ட இந்த பேர் நிமித்தமாய் வந்திருக்கிற අපි යාළු කුට්ටියක් ඇවිල්ලා ඉන්නවා. අපි එයාව පිළිගමු කුට්ටියක් ගහලා இந்த பகுதியில் ஆனா ஏசப்பாட பிள்ளைங்க அப்படி செய்ய மாட்டாங்க. මුලින්ම සතුටු කරන්න උත්සාහ කරන්නේ ජේසුව. ஏசப்பாட பிள்ளைங்க முதலாவது சந்தோஷப்படுத்த நினைக்கிறது ஏசப்பா. දෙවැනි එක අනිත් අය. இரண்டாவது எங்களை சுத்தி இருக்கிறது. තුන්වෙනි තමයි මම මන්නේ. மூணாவது தான் எங்களுக்கு இருக்கிறாங்க. ජීවිතේ. உங்களை தம்பி தம்பி. நாங்க எல்லாம் செய்வோம். நாங்களே செய்யற மாதிரி செய்வோம். இயேசு பரலோகத்திலே இருக்கிறார். යේසු කුරුසි පත් වුණා. අද අපි කියවන්නට යනවා මලුන්නේ නැතිව උන්වහන්සේ ස්වර්ගයට යනවා. நாங்கள் இன்னைக்கு வேதத்தை